Kwrak salo Rajasthanni Udaipuro Kanhaiya Lal mungwi khoroksa sikla butharjakha. Kanhaiya Lal khoroksa ri supnai. Nupur Sharmani kokno chajagwi social media o baithangni kokno post khwlaimani bagwi bono butharjakha Mohammad Riyaz Akhtar bai Mohammad Ghosh khoroknwi mung bai. Aboni yagulo Tripura hasteni Kakrabon College ni khoroksa rwngswrwngnaijwkno Thuruk bosongni khoroksa khoroknwi sikla bono romphrimano twi kebengwi sangrong salo Aguli bo selengmungni himbotok khwlailaikha Biswa Hindu Porishod tei Bajrang Bodolsong. লাল করে একজন, রাজস্থানের উদয়পুরে একজনকে গলা কেটে ইসলামিক জিহাদি জঙ্গিরা হত্যা করেছে। আমাদের কেন্দ্রের থেকে সূচনা এসেছে, সারা ভারতবর্ষে আমরা এই হত্যার প্রতিবাদে হিন্দু সমাজ একত্রিত হয়ে ক্ষোভে ফেটে পড়েছে সারা ভারতবর্ষে। এবং আমরা সরকারের কাছে আবেদন করছি, যারা এই হত্যাকাণ্ডে জড়িত আছে তাদেরকে যেন ফাঁসি দেওয়া হয়, ডাইরেক্ট তাদেরকে যেন ফাঁসি দেওয়া হয়। কারণ পর পর হিন্দু সমাজ এবং হিন্দু ভাই এবং বোনেরা অত্যাচারিত হচ্ছে, সে অত্যাচারিতের বিরুদ্ধে হিন্দু সমাজ এখন জেগে উঠেছে। আপনারা জানেন, গত 2 দিন আগেও উদয়পুরের কাকরাবনে একটা ঘটনা হয়েছে। ঝুমা দাস নামে একটা মেয়েকে কতজন মুসলিম সন্ত্রাসী জেহাদিরা স্কুল থেকে, কলেজ থেকে তুলে নিয়ে গিয়ে সারা রাত তাকে ধর্ষণ করেছে। আজকে এটার প্রতিবাদেও আমাদের র‍্যালি হবে। আপনার নামটা? আমার নাম হচ্ছে শঙ্কর রায়। আপনার ডেজিগনেশনটা? আমার উপপ্রান্তের সম্পাদক আমি, ত্রিপুরা স্টেট সম্পাদক আমি।